హాయ్ అండి, దిస్ ఇస్ గాయత్రి మాత టైలర్స్, మాధురీస్ బుటెక్. కస్టమర్స్ వచ్చేసి ఈ శారీ ఇచ్చారు. వాళ్ళకి సింపుల్గా మగ్గం వర్క్ మోడల్లో ఉండాలనేసి అంటే ఈ డిజైన్ సజెస్ట్ చేశాను. ఈ డిజైన్ చూడడానికి సేమ్ మగ్గం వర్క్ లాగానే ఉంది. అండ్ ఫినిషింగ్ వచ్చేసి నీట్ లుక్, డీసెంట్గా ఉంది. మగ్గం వర్క్ మోడల్ ఎగ్జాక్ట్ మగ్గం వర్క్ లాగానే ఉంది. ఫ్రంట్ కూడా సేమ్ యాస్టీస్ అలానే ఉంది. అండ్ ఆ హ్యాండ్స్ వచ్చేసి లైన్స్ మోడల్ శారీలో మ్యాచ్ అయ్యేలా ఉంది. అండ్ హ్యాండ్స్ వచ్చేసి సేమ్ ఫినిషింగ్, మగ్గం ఫినిషింగ్ టచ్ ఉంది. అండ్ ఇది జూమ్ చేసి కూడా నేను చూపిస్తాను, అక్కడ అబ్జర్వ్ చేయండి. సేమ్ ఫినిషింగ్ మగ్గం లాగానే ఉంది. ఇలాంటి లేటెస్ట్ డిజైన్స్ కోసం కాంటాక్ట్ అవ్వండి. మాధురీస్ బొటిక్, గాయత్రి మాత టైలర్స్.